ลงมาเอาแล้ว ตุ้ยนุ้ยหนีแล้วพุ้น ตุ้ยนุ้ยแล่นเข้าบ้านแล้วพี่น้อง อันนี้มากินบัดนี้เจ้า ขี้ดื้อใหญ่หนีแล้ว ลงมากินแล้วเหรอ บรรยากาศดีพี่น้อง เบิ่งเขาเจ้าออกมาเล่น ยังหนาวอยู่ครับ แต่ว่าก็พูดถึงว่าก็โอเคกว่าแต่เก่า โอเคแต่กว่าอาทิตย์ก่อนนี่หลาย เพราะว่าเริ่มมีแสงแดดออกแน่ เดี๋ยวบด เดี๋ยวแดด เดี๋ยวบด เดี๋ยวแดดอยู่บ่พี่น้อง เลยแวะเข้ามาเก็บเอาภาพบรรยากาศความน่ารักของพวกกระรอกน้อยมาให้พี่ให้น้องเขาเบิ่งไปนำกัน ต่างเอาอาหารมาแบ่งปันให้เขากินพี่น้อง เป็นความสุขทางใจเฮาเนาะ การแบ่งปัน ถือว่าได้บุญได้กุศลพี่น้อง เป็นความสุขทางใจอย่างหนึ่งนะพี่น้อง การให้ เฮาให้ด้วยความบริสุทธิ์ใจ เฮาก็มีความสุข ได้รับความสุขมาแบบเต็มอิ่มเนาะพี่น้อง ทุกสิ่งทุกอย่าง ถ้าเกิดเฮาให้ด้วยความบริสุทธิ์ใจ เฮาก็ได้ความสุขมาเต็มที่ เป็นการแบ่งปัน บ่ว่าให้คน ให้สัตว์ หรือว่าให้ทุกสิ่งทุกอย่างพี่น้อง ให้ความรู้ ให้อาหาร ให้ บ่ว่าแต่เป็นหยัง เป็นการให้ เฮาให้ เฮาก็มีความสุขเนาะพี่น้อง เป็นการทำบุญอย่างหนึ่งครับ เอาไว้เจอกันใหม่คลิปวิดีโอหน้าครับ ขอบคุณทุกกำลังแรงใจที่แวะเข้ามาเยี่ยมครับผม บ๊ายบาย